ครับพี่น้องครับผม ยินดีต้อนรับเข้าช่องแม่สุภาพคนลำเพลินนะพี่น้องครับ มาถ่ายเก็บตกบรรยากาศพี่น้องครับ ว้า มื้อนี้ร่มเป็นตาขายดีครับพี่น้องครับ โอ้ จวดจ้าดฟาดบึ้มดีครับพี่น้องครับนี่ โอ้ เบิ่งพี่น้องครับ ฝนตกส่ำใดกะพากันมาครับพี่น้องนี่ จวดดีครับพี่น้องครับ นี่กำลังแรงใจสาวน้อยเพชรบ้านแพงครับพี่น้องครับ อ้าย ฝนก็ตกได้ตกดีครับพี่น้องครับ เบิ่งผู้สนับสนุนหลักเพิ่นนะครับ M150 อร่อยดี สองสปอนเซอร์ครับมื้อนี้ครับพี่น้องครับ โอ้ จวดคักเลยครับ เบิ่ง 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 เบิ่งบรรยากาศ อ่ะ ตามประตูมาครับ สิพาย่างเลาะจักหน่อยเลยพี่น้องเด้อครับ โอ้ นี่ แต่ละผู้แต่ละคนครับพี่น้องครับ ซุ่ม เป็นซุ่ม เป็นซุ่มครับพี่น้องครับ โอ้ อันฝนบ่ตกนี่คือสิอลังการแฮงครับพี่น้องครับ โอ้ ทีมงานเสี่ยนนท์ก็มาวันนี้ ว่าไงเสี่ยนนท์ จวด โอ้ จุ่มไผจุ่มมันเลยครับพี่น้องครับ ต่อยอด ต่อยอดเลยครับนี่ โอ้ย อุปสรรคนะพี่น้องเนาะ อุปสรรคไม่มีบารมีไม่เกิดครับพี่น้อง คืองามพี่น้องครับ โอ้ย เสียดายครับ ฝนบ่ตกนี่อลังการเลยนี่ครับ เพราะว่าเคยไปถ่ายอยู่ครับ เคยไปเบิ่งอยู่ ช่วงที่ว่าอยู่ยุโรปนะพี่น้องครับ เบิ่งพี่น้องครับ คืออิหยังนี่ คืออิหยัง คืออิหยังครับพี่น้องครับ คืออิหยังครับ มาเบิ่ง มาเบิ่ง ป๊า มีแต่มืออาชีพครับพี่น้องครับ เบิ่งขากล้อง เบิ่งขากล้อง ป๊า แต่ละผู้แต่ละคน ครับผม จวด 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 จวดครับ สุดยอดครับ ครับผม เอ้ย ภาพสวย ภาพงามนะครับนี่ มีแต่ศิษย์สำนักเดียวกันเด้อ JO1 JO2 นี่ วันนี้คาดการณ์ว่ามาเยอะไหมครับ JO1 JO2 หลายอยู่นะครับเนาะ โอ้ อันนี้ก็ถือว่าเป็นหอกระจายข่าวชนิดหนึ่งนะพี่น้องครับ JO1 JO2 นะพี่น้องครับ ว่ามันไลฟ์สด ไลฟ์สดทุกช่อง ประมาณว่า 200 กว่าช่องนี่ เบิ่งเอาครับ บ่แม่นธรรมดา คนฮู้จักทั่วโลกครับพี่น้องครับ บ่ช่องหนึ่งก็ช่องหนึ่งต้องมีคนฮู้จักครับพี่น้องครับ JO1 โอ้ นี่แต่ระดับมืออาชีพเด้อ ขากล้องเบิ่งพี่น้อง โอ้ เบิ่งครับ ร้านค้าร้านขายข้างหน้าก็หลายครับพี่น้องครับ ตัวนี้สปอน M100 ครับพี่น้องครับ อร่อยดีครับพี่น้องครับ หลังซุ่มครับ เสียดายฝนตกอยู่นะครับพี่น้องครับ คันฝนบ่ตกนี่ โอ้ รับประกันครับพี่น้องครับ รับรองเลย จวดดีๆครับพี่น้องครับ มาเบิ่งครับพี่น้องครับ มาเบิ่ง มาเบิ่งจักหน่อยครับพี่น้องครับนี่ เอ้า ตอนนี้ครับทีมงานกำลังทยอยเข้ามา เข้ามา เข้ามาอยู่ครับ เอ๊ะ ออกไปได้ปั๊มบัตรอยู่บ่ครับเนี่ย ว่าทีมงานอยู่นี่แหละครับ ทีมงานของอันนี้แหละครับ ทีมงานของนี่ครับ ครับ ออกไปได้ปั๊มก่อนบ่ หรือว่าจังได เพราะว่าทีมงานของอีหยังครับ สาวน้อยเพชรบ้านแพงนี่นะครับ ลุงตู่ ลุงตู่ครับ ครับ ปั๊มไว้นะครับ ตอนนี้ข้างนอก บรรยากาศข้างนอก ตอนนี้กะลูกชิ้นครับพี่น้องครับ ร้านขาย โอ้ เพียบครับพี่น้อง เสียอย่างเดียวฝนตกนี่ครับพี่น้อง คันฝนบ่ตกนี่สิ โอ้ย รับประกันเลยนะครับ นะ ล้านสิแตกนะครับพี่น้องครับ นะครับ มาเบิ่งทีมงานขายบัตรจักหน่อยครับพี่น้องครับ โอ้ โปรโมทเสื้อพร้อมครับพี่น้อง อ้าว คุณนายบี โอ้ มาขายบัตรมาตัวนี้ โอ้ นี่ครับ คือบ่มาวะ ฮะ ลำพันธ์คือบ่มา เอ้า เพิ่นก็ว่า เพิ่นออกคลิปอยู่ เพิ่นว่าฤดูกาลนี้เพิ่นอันนั้นไม่มาหรอได้ล่ะ อ๋อ เพิ่นว่าให้ทีมงานแล้วนะ ฮะ เพิ่นให้ทีมงานทำแล้ว เพิ่นว่ามีทีมงานทำ ใครว่า เจ๊ลำพันธ์นั่นแหละ เห็นไปคุยในไลฟ์ตั้งนานเลยได้ล่ะ หลายวันแล้ว เขาก็รู้เนาะ เขาก็รู้จักหยังเนาะ เออ เขาก็เบิ่งหมอลำซื่อแหม เขาแจกให้คอยอีกว่า เออ เอ้า เท่าไหร่แล้วครับ คนเข้าดูเท่าไหร่แล้ว ประมาณเท่าไหร่แล้วเนี่ยครับ ประมาณ 1,000 คนนี่แหละ 1,000 คน โอ้ จวดๆ สองคนมาขายบัตรอ่ะ แม่น โอ้ ก็ไปโทรไปหาป๋าอำนาจ ก็ไม่บอกเขาซะนะ ใคร เจ๊ลำพันธ์ก็นึกว่ามีทีมงานเขาทำเลยเนาะ มีที่ไหน บอก ไม่โทรบอกเขา อานงเขาโทรหาอยู่ โอ้ ไม่ใช่เขาไม่บอก เขาก็บอกให้มาอยู่ เออ เขาไม่เห็นมาเนาะ เขาก็รออยู่ เออ เอา มันครับ นี่ครับ เสียดายฝนตกเนาะ โอ้ ถ้าฝนไม่ตกเนี่ยสุดยอดเลยครับพี่น้องครับ ทีมงาน ฝนตกเต็มแล้วบัดนี้ครับ ฮะ ฝนบ่ตกเต็มแล้ว นั่งว่าอยู่ครับนี่ โอ้ ฝนบ่ตกนี่ แม่น เสียดายฉากเด้อ เสียดายฉากแสงสีเสียงนำ โอ้ย อลังการแฮงคักครับพี่น้อง นี่ ทีมงานจากไสครับนี่ครับ อยู่แถวใดครับนี่ครับ พ่อค้า นี่ ในเมืองครับ อยู่ในเมืองก็ได้ครับพี่น้อง โอ้ เอามันมานะครับเด้อครับผม จะได้ยกสด ยกสด ไปยกสด โอ้ จะได้ยกสด ขายดีป่ะยกสดอ่ะ ขายดีป่ะ ฮะ ใครเนี่ย โอ้ ใครน่าจะฝนตกเนาะ ไปผู้สาวพี่น้องครับผู้สาว เออ ฉากแสงสีเสียงมื้อนี้สุดยอดครับพี่น้องครับ อลังการงานสร้างหลายครับพี่น้อง เอามันหมานสุราษฎร์นะครับเด้อครับ มาครับ เบิ่งบรรยากาศรอบนอกจักหน่อยเนาะ นี่ โอ้ย ชื่นแชะหมดครับพี่น้อง แต่ว่าร้านค้าร้านขายเนี่ยยาวครับ เหยียด โอ้ย เสียดายเด้ อยากให้พี่น้องทางบ้านแล้วก็ทางที่มาในงานนะครับ เบิ่งครับ บรรยากาศฉากแสงสีเสียงเวที โอ้ สุดยอดอลังการเลยครับนี่ครับ เสียดายเนาะครับเนาะ ฝนตก เอ้า มาตกอย่างงามนี่คือว่าพายุออกแล้ว คือยังโปรยๆมาอยู่ครับนี่ อุตส่าห์เบิ่งพยากรณ์อากาศอย่างดี อุตส่าห์เลื่อนนะครับ ปกติวันที่ 21 นี่สิบ่มีฝนนะครับ แต่ว่าวันที่ 20 นี่ฝนสิตกแฮง แต่ว่า 21 นี่สิบ่มีฝน แต่ว่าเขาเบิ่ง GPS เบิ่งพยากรณ์แล้วว่ามื้อนี้บ่มีฝน มาเสือกมีฝน พยากรณ์สิตั๋วบ่ครับนะครับพี่น้อง เอา ตอนนี้ก็ทีมงานก็เก็บบัตรครับครับ เราต้องซ้อมมือก่อนแม่นะ สำหรับรอบต่อไปนะคะ โอ้ นะครับ เวที ท่านใดที่ อลังการงานสร้างแฮง ใจเกินร้อยก็สามารถนะคะ เปียกมาแล้วครับพี่น้อง ใส่รองเท้าแตะมาเนี่ยจื้น หรือว่าใส่เกิบมาแบบบ่เซฟตี้เนี่ยเปียกครับ ลุงตู่ก็ใส่เกิบเซฟตี้ซื้อได้ครับนี่ ตอนนี้ขนาดว่าฝนตกคนเข้ามาเป็นพันกว่านะครับนี่ครับ โอ้ เบิ่งนะครับ เดี๋ยวรอบ เดี๋ยวรอบ เอา โอเคครับพี่น้อง สำหรับคลิปนี้ฝากไว้ส่ำนี้ก่อนนะครับเด้อ เบิ่งแล้วมาเลือกหาอยู่ดีมีแฮงสู่ผู้ชมครับพี่น้องครับ อย่าลืมกดติดตาม กด Subscribe กดไลค์ กดแชร์ช่องแม่สุภาพครัวลำเพลินนะพี่น้องเด้อ จวด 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 จวดครับ